শুহাদায়ে কারবালার আলোচনা হইতাম চাইলাম দে, ইমামে হুসাইনর শান মান আঁই কি বর্ণনা দিতাম বন্ধু অল, ভাই অল। এই শহরর মানুষ ইমামে হুসাইনরে এজিদে কেনে চিনিবো? আজিয়া বাংলাদেশত নিজে আই 1442 হিজরির ফরে ওয়াবি মওদুদি তবলিগি জামাতে কেনে হুসাইনরে চিনিবো? নবীর সাহাবি, মুনাফেক 2100 সাহাবি, টিঁয়ার মাধ্যমত ফরি, টিঁয়ার লোভত ফরি হুসাইনরে ন চিনে। 700 হাফেজ সাবে, 7000 হাফেজ সাবে হুসাইনরে ন চিনে। 3000 মুফতি সাবে হুসাইনরে ন চিনে। এজিদ মার্কা সাহাবি অলে হুসাইনরে ন চিনে। হুসাইনরে চিনিবাল্লা সিদ্দিকে আকবর অওয়া ফরিবো, ঠিক না বেঠিক? হুসাইনরে চিনিবাল্লা উমর অওয়া ফরিবো। হযরত হুসাইনরে চিন্নে দে সাহাবি অলে, হুসাইনরে চিন্নে দে উসমান গনি, হুসাইনরে চিন্নে দে মওলা আলী, ঠিক না বেঠিক? আরো জোরে হঅ না। ইমামে হুসাইন ইবা যেন তেন জিনিস নয়। আঁর রসুলে হদ্দে উম্মতে হুসাইন ইবা হন হইত্তার না। أنا حسين مني وأنا من حسين. আঁই হুসাইনর ভিতরে, হুসাইন আঁর ভিতরে। ও ফাতেমা, আঁর হুসাইনরে ন হাদাইয়ো। আঁই রসুল বিয়াগ্গিন সইত্তারি। আঁর হুসাইন যেত্তে হাঁদে, আঁই রসুল সইত ন ফারি। আল্লাহর আরশ আজিম থরথরাই থরথরাই হাঁফে দে। আঁর হুসাইন হাঁদিলে রসুল হদ্দে আঁই সইত ন ফারি। ডঁর গরি হন সুবহান। আরো জোরে হন সুবহান। زهرا کی لال زش دمے رخصت ہوئی جہاں سے، پانی بھی خون بن کر برسا تھا آسماں سے، برسا تھا آسماں سے۔ صلوات۔ বাজি অল, বন্ধু অল, হুসাইন ইবা এন্ডিল্লা জিনিস দে। যেদিন বলে ইমাম হুসাইন শহীদ অইয়ে, কিতাবর মাঝে লেহেদ্দে, আসমানত্তুন বলে ইমাম হুসাইনর গর্দানত ছুরি লাগাইয়ারে ফোঁস মারনর ওয়ারে ওয়ারে খোদার কুদরতর মাধ্যমে আসমানত্তুন বলে বৃষ্টি ফরি গিয়ে দে। এই বৃষ্টির ভিতরে শিলা বৃষ্টি নয়, বৃষ্টির ফোঁড়ায় ফোঁড়ায় ফানি ন আছিল। আসমানত্তুন যেতুক্কুন ফানি ফরি গিয়ে, ফইত্তে ফোঁড়ায় ফোঁড়ায় রক্ত ফইজ্জে দে। হযরতে জয়নব বিনতে ফাতেমা হদ্দে, ও বিবি শাহরবানু, ও আঁর সকিনা, আঁই হযরতে জয়নবে বুঝিত ফাইল্লাম দে, আঁর ভাই হুসাইনল্লাই আল্লাহর আরশ আজিম হু হু গরি হাঁদের দে, ইয়ানর প্রমাণ অইল কারবালাত আসমানত্তুন রক্ত বৃষ্টি অইয়ে। আজিয়া হুসাইনরে ন চিনদ্দে, হুসাইন ইবা হন হইত্তার না। হুসাইন হদ্দে, ও দুনিয়ার মানুষ, আঁই হুসাইন তোরাল্লাই হন্ডিল্লা দরদি হইত্তার না। কারবালার মাঠত মিজ্জি, আঁর 6 মাসর বাইচ্চা হযরতে আলী আসগররে এন গরি তুলি হইলাম দে, আঁর দুধর মাসুম বাইচ্চা ওয়ারে এক ফোঁটা ফানি দছ না, ইবা তো যুদ্ধ ন গরিবো, ইবা ফানি খাইলেও তো যুদ্ধ গইত্তো ন, ইবা 6 মাসর আলী আসগর, ইবারে এক ফোঁটা ফানি দে। এজিদ অলে হদ্দে নয়, নয়, ফানি দিত ফাইত্তাম নয়। ও এজিদ বাহিনী, এক ফোঁটা ফানি ন দিলে, আঁর 6 মাসর আলী আসগররে এক্কানা লই যা, তোরা হাতে নিয়ে এক্কানা ফানি হাবাই দে। আঁর আলী আসগর জিরি ফাইয়ান আধা আত বাইর গরি দিয়ে দে, একতল্লা এক্কানা ফানি দেছ না। এজিদ বাহিনীর ভিতরত্তুন হারমালা নামত উগ্গা বেয়াদবে বলে ফানি ন দিয়েরে বলে তীর মারি গিয়ে দে, এক্কু তীর ফরিয়েরে বলে হযরতে আলী আসগরর বলে জিব্বার লই ফরি, ইন্দি গর্দানাদি বাইর গরি ফেলাইয়ে। এনে বলে টট্টবাই যেত্তে রক্ত ফরের, হযরতে হুসাইন বলে আলী আসগরর আতর শরীলর তলদি এনগরি আত গলাই দি বলে গরম গরম রক্ত টবর টবর গরি গাত্তুন ফরের দে, সমস্যা ফোয়াত্তুন ফরের দে, টট্টবাই রক্ত ফরের। হযরতে হুসাইন উগ্গা দুঁর মারি বলে যাইয়েরে বলে হদ্দে, বিবি রে, তোঁয়ার ফোয়ারে এক্কানা লই যঅ না। ও বইন জয়নব, তোঁয়ার ভাইফুতরে এক্কানা লই যঅ না। আলী আসগরর হোরত লঅ না। অ ভাইজান, ফানি হাইয়্যে না। ও স্বামী, ফানি হাইয়্যে না হঅ না। বিবি রে, আলী আসগর এন ফানি হাইয়ে দে, আর জীবনত মুখ খুইলতো নয়, আর জীবনত তোঁয়ারে মা ডাইকতো নয়। হয় দে দঅ না, কোলত লই বলে আজকে হু গরি গুজরি হাঁদি উডি। হযরত শহরবানু তো স্বামীরে, এন্ডিল্লা 6 মাসর শিশুরে বুকত ধরিয়েরে তীর মাখা বুকত লই, রক্ত এগিন আতত লই তুই কেনে সইজ্য গইজ্জো? আঁই তো সইজ্য গরি ন ফারির। তোঁয়ার চোগর মাঝে এক ফোঁডা রক্ত চোগর ফানি নাই, কেনে ন কাঁদো? হযরত হুসাইনে বলে, ও বিবি, আজিয়া তুই ইয়ান সবরর জাগা, তুই হই ন ফারো না। কত আলিয়া রাতে আঁই তাবুর ভিতরে তাহাজ্জুদ ফরিবেল্লাই উঠি দি। আন্না নাজান মদিনাত্তুন আইয়েরে, আঁই হুসাইনর মাথাত আত বুলাই বুলাই দোয়া গইজ্জে দে। اللهم آت الحسين صبرا وأجرا। আল্লাহ রে, আঁর হুসাইনরে ধৈর্য ধারণ গরিবার সুযোগ দঅ, তৌফিক দি দঅ। ও বিবি, আঁই যদি হাঁদি, আঁর নবীর জবান তো মিথ্যা অই যাইবোই। এন্ডিল্লা উগ্গুয়া ফোয়া ন, দুয়া ফোয়া নয়, হাজার ফোয়া আঁর চোগর সামনেদি শহীদ অই যাইবো। আঁর নবীর রহমতর দরজাত্তুন আঁই ফিছে ন যাইয়ুম। আহা! আল্লাহ। নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ! শুহাদায়ে কারবালা! জিন্দাবাদ! শুহাদায়ে কারবালার ঘটনা ইন বলে এত কঠিন আছিল দি। হযরতে জয়নুল আবেদিন, মাত্র কারবালাত্তুন উগ্গুয়া মরদ ফোয়া ফেরত আইস্যে। ইবার নাম হযরতে জয়নুল আবেদিন, 8 বছরর ফোয়া। ইবা বলে অসুইক্কা ফোয়া আছিল দি। তলোয়ার লইয়েরে যেত্তে লাঠির উদি ভর দিয়ে ব্রতি, আব্বাজান, আঁরে অনুমতি দঅ যুদ্ধত যাইবাল্লাই। ইমামে হুসাইনে বলে ডাক মারি হঅদ্দে, এ জয়নুল আবেদিন, তুইও যদি শহীদ অই যঅ গই, কিয়ামত ফইজ্জন্ত আঁর নবীর বংশ ন থাকিবো, নবীর বংশ নির্বংশ অই যাইবো। আঁই আজিয়া কারবালার জমিনত আঁর ডাইনেও শহীদ, বামেও শহীদ, আঁর সামনেও শহীদ, ফিছনেও শহীদ। আজিয়া আঁডু সামাইন্য রক্তর উদ্দি তিয়াই জয়নুল আবেদিন তোঁয়ারে কাদেরিয়া তরিকতর খেলাফত দি ফেলাইছি। আজিয়াত্তুন অইতে বর্ণনা দিলাম দে, আঁর নবীর বংশধর তুই জয়নুল আবেদিনত্তুন বাইর অইবো। জয়নুল আবেদিন, তুই ন যাইয়ো। জয়নুল আবেদিন বলে কারবালার মউত শরীফত্তুন ফেরত আইয়েরে বলে মদিনা শরীফত আছিল দি। 1 বছর ন, 2 বছর ন, 3 বছর নয়। হযরত জয়নুল আবেদিন ইবা 57 বছর দুনিয়ার মাঝে বাঁচি আছিল দি। সাহাবী অলে হঅদ্দে, খোদার কসম, জয়নুল আবেদিন 57 বছর বাঁচি আছিল দি, জীবনত কোনোদিন এক্কানা আঁসিয়েরে হতা হইতো ন দেহি। উগ্গুয়া সাহাবী বলে ফুছার লদ্দে যাই, হাজুর লদ্দে, ও জয়নুল আবেদিন, তুঁই এত মানুষ, দুনিয়ার মানুষ এত আনন্দ গরে, এত ফুর্তি গরে, তুঁই কেনে ন আঁসো? তোঁয়ার সামনেদি মানুষ এত আনন্দ গইল্লো কেনে? তোঁয়ার চোগত আঁসি, মুগত আঁসি নাই। জয়নুল আবেদিন হঅদ্দে, ভাইরে, আঁই কেনগরি আঁইস্যুম? আঁর অন্তরত কি দাগ লাগাইয়ে, আঁর হইলজাত কি দুঃখ ফাই, ইয়ান দুনিয়ার কেয়াই ন দেহে। আঁর চোগর সামনেদি আঁর ভাইয়রে শহীদ অইতে দেইক্যি, এজিদি ফোঁসাই ফোঁসাই জরাতে দেইক্যি, আঁর চোগর সামনেদি আঁর বাফরে শহীদ গইজ্জে দে দেইক্যি, আঁর চোগর সামনেদি আঁর বউ, আঁর চাচতো ভাইয়রে শহীদ গইজ্জে, আঁর 14 গুষ্টি চাই চাই, আঁর চোগর সামনে শহীদ অইয়ে দে, আঁই কিছু গরি ন ফারি, সর্বক্ষণ দৃষ্টি ইয়ান সর্বক্ষণ কারবালার জমিনর ওই স্মৃতি ইয়ান আঁর চোগত বাই the, আঁই আঁসিয়েরে হতা হইবার ব্যবস্থা নাই। আহা। ইমাম হুসাইন বলে হযরত আলী আসগররে বলে হোলত দি, শহরবানু এক্কানা হোলত লও, হোলত দিয়েরে বলে আতর মাঝে, হোশর মাঝে বলে যেগিন রক্ত আছিল, রক্ত এগিন বলে আতত লইয়েরে, আতিক্কা উরমিক্কা বলে নজরগান গরিয়েরে আল্লার দরবারত আত ডাং মারিয়েরে বলে হঅদ্দে, اللهم أشهدك على هؤلاء القوم، اللهم أشهدك على هؤلاء القوم। এইল্লা হই বলে রক্ত, আলী আসগরর গরম গরম তাজা রক্ত উরমিক্কা বলে মেলা মারি গেলে হযরতে হুসাইনে হঅদ্দে, ও দুনিয়ার মানুষ, আঁই হুসাইনর 57 বছর বয়সত যুদ্ধর ময়দানত গেইয়ি দি, আঁর জীবনত ন দেহি, ফানি উরমিক্কা মেলা মাইল্লে নিচর মিক্কা ফরে, তলা উরমিক্কা মাইল্লে নিচর মিক্কা ফরে, যে হনো কিছু উরমিক্কাত্তুন আবার নিচর মিক্কা আইয়ে, কারবালার জমিনত আঁর আঁর ফোয়া হযরতে আলী আসগরর রক্ত আঁই উর্মিক্কা মেলা মারগি দি। খোদার কসম মেলা মারিবর সত হইলাম দে। আল্লাহুম্মা উশহিদুকা আলা হাউলাইল কওম। আল্লাহ রে, আঁই দুনিয়ার কেয়ারে ন দেহাইলাম। আল্লাহুম্মা উশহিদুকা, ও খোদা তুই সাক্ষী থাকিস। আঁই আওলাদে রাসূলুল্লাহ কি আচরণ গইজ্জি, আঁর 6 মাসর দুধর বাইচ্চার লই কি আচরণ জালেম অলে গইজ্জি, তোরে আঁই সাক্ষী রাইলাম, দুনিয়ার কেয়ারে ন রাখি। ও খোদা, রক্ত এগিন তোল্লাই ফেরত দিলাম। হযরতে হুসাইনে হদ্দে, হযরতে আলী আসগরর রক্ত যিয়ান উর্মিক্কা মেলা মারি, খোদার কসম দুনিয়ার বেয়াগ্গিন ফেরত আইলো, আর আলী আসগরর রক্ত ফেরত ন আইয়ে। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! উলামায়ে আহলে সুন্নাত! জিন্দাবাদ! রক্ত এগিন আর ফেরত? আরো জোরে হঅ না। এতার লাগিও তো মগরিবর আগদি দেইবে দে। ফশ্চিম আকাশ লাল অয় নে ন? আহা। আঁর নবীত্তুন বলে ফুছার লদ্দে সাহাবী অলে, ইয়া রাসূলুল্লাহ, এই অবস্থা কিল্লাই? ফশ্চিম আকাশ কিল্লাই লাল অয়? হদ্দে ইয়ান তোঁয়ারা ন বুঝিবা। ইয়ানর হাকিকত বুঝিবা দে 61 হিজরির ফরে। যেত্তে বলে শহীদ অই গিয়ে, হযরত জয়নুল আবেদিনত্তুন ফুছার লই, জয়নুল আবেদিনে বলে হদ্দে, আঁর নবী উত্তর ন দে, আঁত্তুন উত্তর লইয়্যো। আঁই আজিয়া বুঝিত ফাইল্লাম দে, যেই টাইমত আঁর আলী আসগর শহীদ অইবো, এই কারবালার জমিনর লাই বলি হুসাইনর শোকে আসমান হাঁদিবো দে, ইয়ানরে আল্লাহ ফত্তিদিন স্মরণ গরিবো। সুবহানাল্লাহ হঅ না। আহা, হুসাইন ইবা কেন জিনিস? আজি ইমাম হুসাইনর লই বেয়াদবি গরেদ্দে। হুসাইন ইবা কেন জিনিস হইত ফারো না? যিবার নামর মুহাব্বত গরর নাম খুতবা। সুবহানাল্লাহ হঅ না। শুক্রবারে মসজিদত খুতবা দে না ন দে? আরো জোরে হঅ না। আরেক্কান জোরে হঅ না। দুনিয়াত এন্ডিল্লা নজির নাই। ইমাম হুসাইন দুনিয়ার মইধ্যে বলে আইস্যে দে 5 মাস 59 দিন, 29 দিন। 5 মাস? 5 মাস 29 দিনত। ফাতেমা হদ্দে, আঁর হুসাইন দুনিয়াত আইস্যে দে 5 মাস 29 দিনত। পৃথিবীত এন্ডিল্লা নজির আর নাই। পৃথিবীত এন্ডিল্লা নজির আর, আরো জোরে হঅ না। হযরতে ইমাম হুসাইন ইবা হন হইত ফারো না, ইবা যেনতেন ন যিবাল্লা নমাজ লম্বা অই যায়। অনরা বউত উইন্নন, রসুল মসজিদে নববীর মিম্বরত থিয়াই থিয়াইয়েরে বলে খুতবা দের। আর ইন্দি ইমাম হুসাইন বলে ঘরত্তুন আইয়ের। আতিক্কা মিক্কা বলে রসুলে নজর গরেদ্দে। ইমাম হুসাইন দে রাস্তার মাঝে ফরি গিয়ে। আর রসুলে বলে আতত্তুন খুতবা ফালাই, খুতবা রাখিয়েরে এনে সাহাবী অলে তুই মিম্বরত্তুন যেত্তে লাইম্মি, সাহাবী অলে এক্কানা জাগা গরি দো। বেগ্গুন জাগা গরি রসুল বলে দুঁরি বারাই দি। সাহাবী অল ফল মিক্কা অই গিয়ে, হদ্দে ইবা হইল্লা হতা? রসুল কে খুতবা ছাড়িয়েরে বাআরে যার গই? এক দৌড় মারি মসজিদে নববীর বাআরে যাই, ইমাম হাসান হুসেনর বুকত বেড়াই ধরি, মসজিদে নববীর সামনে আনি, মিম্বরর সামনে থিয়া গরাই। আঁর রসুলে বলে হদ্দে সাহাবী অলরে, ও আঁর সাহাবী অল, এই যে আঁর ডোদি থিয়াই থাইক্কে দে হাসান হুসেন, এই দুনুয়ারে তোঁয়ারা ভালোবাসিবা। কিয়া? আনা হুসাইনু মিন্নি ওয়া আনা মিন হুসাইন। আঁই হুসাইনত্তুন, হুসাইন আঁত্তুন। হুসাইনর ভিতরে আঁই রসুলর লালা মোবারক, আঁর ভিতরে হুসাইনর লালা মোবারক, আঁরা দুনুয়া একই রক্ত। হুসাইনরে যিবা ভালোবাসিবো, মান আহাব্বাহুমা ফাকাদ আহাব্বানি। কেয়াই হুসাইনরে ভালোবাসিলে আঁই রসুলরে ভালোবাসা অইবো। মান আবগাদাহুমা ফাকাদ আবগাদানি। যিবা হুসাইনর লই বেয়াদবি গরিবো, আঁই রসুলর লই বেয়াদবি অইবো, দুশমনি অইবো। ও দুনিয়ার মানুষ, হুসাইনরে ফরিচয় গরাই দি আঁর নবী বলে মিম্বরত আবার থিয়াইয়ে, ডঁর গরন সুবহান। খুতবা হদ্দুরত? হতা ন বুঝর ফাল্লা। খুতবা হদ্দুরত? দাঁড়াওয়া। খুতবা হদ্দুরত? মাজদি হুসাইনরে আইন্যে না, বাআরে গেইয়্যে না, মিম্বরত্তুন লাইম্যে না, আনিয়েরে হুসাইনরে বেগ্গুনর লই ফরিচয় গইজ্যে না? তো গরনর ফরে আবার মিম্বরত থিয়নর ফরে খুতবা বাকিয়ান ফরিবো না? শুরুত্তুন না মাজত্তুন? কিয়া? ওয়া, মসজিদর ইমাম সাব অদ্দক খুতবা দিয়েরে যদি মসজিদর মিম্বরত্তুন লামি যায় গই, চরি থাইবো না? ন মাতর দে। চরি রাইবা না? রাইবা কিল্লা? হদ্দে হুজুর, ইমামর সরি হাইত্তারে গিন আঁরাত্তুন বুদ্ধি আছে। ঠিক না বেঠিক? আঁরা ঘরত নিজে বউঅর সামনে মাতিত ন ফাইল্লে ইমামরে লইয়ান দি যে বড় ডঁর গরি হতা হইত্তারে দে, আছে না নাই? এন হাবিল বেডা আছে দে বউঅর সামনে হতা হইন্নারে দইয়ুস। গেডি মুসুরি বই থাই, অডে মসজিদত গেলে ডঁর গরি মাতে দে, আছে না নাই? এই আরে কেন খালি? ইতি ঘরত যাইয়েরে বউ হদ্দে হবরদার বেশি ন মাইত্তো। যে সমস্ত মানুষ ঘরর ভিতরে বউঅর হাঁছে যে ঝাড়া জুতার বাড়ি হায়, উন মসজিদত বেশি চিল্লাই। অনরা ইন বাস্তব প্রমাণ চাই। মসজিদর ভিতরে যুন বেশি চিল্লাইবো, মনে গরিবি দে ইতে অডে ঘরত্তুন বউঅর মাইর হাইয়ে। ইতে এডে গোস্সা এডে ফেলাই ন ফারে দে, মসজিদত আই ইমামুল্লা ঠেলার দে। আগে উচিত ন জানে দে, উন মসজিদত ঠেলাঠেলি গরে দে, বউত আছে না নাই? তোঁয়ারা গোস্সা লার ফাল্লার, হারাফ লার ফাল্লার। হদ্দে হুজুর ইবা হইল্লা হতা হইলে। আর ন ঠেলিবো কি, আঁরার এডে ইয়া হদুন ইমাম আছে দে, ইমামর হাঁছে তইলে মিক্কে। আছে না নাই? ন মাতর দে, আছে না নাই? আর বাস্তব হইদ্দে বারে বারে, নিজর চোগে বাস্তব দেহা হইদ্দে ভাই ইনে। আঁরার এলাকাত উগ্গা ইমাম সাব, আঁরার এলাকাত উগ্গা ইমাম সাব, সাদি ইমাম সাবরে এন ব্যবহার গরেদ্দে ভাই একজনে। ইন মানে বন্ধুরে বন্ধু ন গরিবেল্লা ব্যবহার। আঁই আতিক্কা গেইয়ি, যনর ফরে দেক্কি, আঁই একটু গোস্সা লাগি, আঁই তারে, হেই, ইমাম সাবর লাইন কি গরর? হদ্দে হুজুর অনে ন মাইত্যন। কিয়া ন কা মাইতাম, ঘটনা কি? হদ্দে ইমাম সাব অইয়ে কি অইবো? আঁর বন্ধু মানুষ, আঁরা তো দুনোজনে মিলে টাস খেলা হাই। ইমাম এদ্দে মুসল্লি ছক্কা খেলা হাই দে। এইল্লা ইমামও আছে না নাই? আজ রহানা আছে না নাই? ইমাম এদ্দে মুসল্লি তাস খেলা হাই দে এন্ডিল্লাও নাই? ন মাতর দে। তোঁয়ারার ইক্কা আছে না? তাহলে বাঁচি থাক। বেতন বাড়া দিয়ার হক। ওডা ইমাম সাব ফত দিবে, আমি ইমাম অন ফরিবো না। ও শালার না হনো। ইমাম সাব কেন সাত দোয়ানত বই টেলিভিশন চাই। ইমাম সাব কেন ক্যারাম বোর্ড খেলার বোর্ডত থিয়াই থিয়াই ক্যারাম বোর্ড দেহাই দিবো। ইমাম সাব কেন তাস খেলা দেহাই দিবো। ইমাম সাব কেন ছক্কা খেলা হাইবো মাইনষর সামনে। ইমাম সাব কেন বেফরদা চলিবো, ইয়ান হওয়া। ঠিক নে? বউত ইমাম আছে দে। গোস্সা নই। নাজায়েজ ন। মুসল্লি অলে ইন্দি গাড়র নিচে চিত গরি বই থাকি গল্ফ গরের। ইতি এনে হুদ্দে মুদ্দে গর গরে ফইর লামের গই। কেউ ইমাম সাব এল্লে কি হারবা? ইমাম সাব ইবা ভদ্রতা ফরিবো। এনে ন হঅ না। গোস্সা লার না? তুঁই ফত্তিন ফত্তিন ইতার লই দোস্ত আইয়ো চা হাই। তুঁই ইতার হাবাবি যে তোঁয়ারে হাবাইবো, হালিয়া বেন্নি ইতার লই তুঁই ঠাট্টা গরিবি, ইতে তোঁয়ার লই গরিবো। একদিন গত্তে গত্তে যাইবা দে তোঁয়ার ওয়ারে যাই তোঁয়ার বউর লই যাইবো। যার যার স্থান তেতে ধরি রাইবে। আল্লাহ আঁরারে বুঝিবার তৌফিক দোক। গোস্সা লার না হনো? আঁই মসজিদ যিয়নত নামাজ ফরাই ঢাকা নারায়ণগঞ্জত, একটু নাই গিয়ে আগে ফরাইতাম দেরি, বাস্তব। মসজিদ ইয়ান তিন তালা। সাইডে মসজিদর সভাপতি, আঁই ওয়াজ গরি, আর আঁরা 11:30টাত্তুন ওয়াজ আরম্ভ গইত্তাম। বিভিন্ন জাগাত্তুন মানুষ আইস্তো দে। সাইডে এনে মসজিদর সভাপতি, আঁই ইয়ে দের ওয়াজ, নামাজ, জমাত ফরিবার 15-20 মিনিট বাকি আছে দেরি। সাইডে এন এন গরের। মাইনষরে ফাঁক গরিবে আগে যার গরি। মাইনষরে ফাঁক গরি কেন গরের দে? আঁই এত্তুন থিয়ে মারি দি। ও থিয়ো, মুতওয়াল্লি সাব এডে থিয়ো। এডে আবুত্তুন। হয়তো তোর একখান কথা আছে। আঁই তো কথা ইবা নামাজর ফরে। এডে বইয়ো। তো বেগ্গুনর সামনে দিয়ান দে, বোয়া দি দিবার মাইন্ডত লাগিবো। ধরো নামাজর দিয়া। এইল্লা আছে না নাই? নামাজর সালাম টালাম ফিরাই সাইডে আঁই বাকি নামাজ ফরিয়েরে আইবার সত মুতওয়াল্লি বইয়ত আছে। আঁই হদ্দে, ও মুতওয়াল্লি সাব, আঁর লই অনর এক্কা হতা আছে, রুমত আইস্যুন। এইল্লা হই যেত্তে রুমত গেই গই। সাইডে মুতওয়াল্লি আইস্যি। আইয়নর ফরে সাইডে হদ্দে, আসসালামু আলাইকুম। আঁই হদ্দে ভাই, হদ্দে হুজুর, আঁই কিছু অনরে হতা হইয়ুম। আঁই হদ্দে অনে হইবার আগে, আগে আঁরগান হইয়ুম অনরে। হদ্দে কি? আঁই হদ্দে আগামী শুক্রবারত্তুন মৌলই আর উগ্গা চাই, আঁই ন আইস্যুম। আগামী শুক্রবারত্তুন মৌলই আঁই, হদ্দে হুজুর কিয়া? কারণ কি? আঁই হদ্দে হতা যিয়ান তুঁই হইবা ইয়ান আঁই হইয়ি দেরি। সরির ফিছদি ঘুরিবি, মালর লাথি হাবি। সরি দিবো দে হনে? রিজিকর মালিক হন? জোরে মাতো না। ফেঁয়ারা হনদিন চাষ গরিগ্যে না? কুত্তায় হনদিন খেতি গরিয়ে না? ইতে রিজিক আল্লাহ দের না? এ মাতো না। আরো জোরে হঅ না। আজিয়া সমাজ ধ্বংস গরি ফেলাইয়ে দে। সভাপতি সুদ হায় দে, সুদর বন্ধ গরের। হদে কিয়া চরি যাইবো। ঠিক না বেঠিক? আরো জোরে হঅ না। সমাজর নিজে নারী জামাই বউয়ে বেফর্দা চলের দে। ইমাম সাহেবে ওয়াজ গরের, গইল্লে হদে হুজুর হালিয়া বেইন্না যঅ গই। আছে না নাই? আঁই ইমাম সাহেব অক্কলরে অনুরোধ গইজ্জুম দে, হক কথা যিয়ান ইয়ান হই ফেলাই দিয়া, চরি তোকান ন তোক, এরে সভাপতির ফুতা টিপিবার টাইম নাই, অনর হাম অনে গরিবেন দে, খোদার কসম, খোদার রিজিক খুলি দিবো দে, সারা পৃথিবীর রিজিকর মালিক যিবা অনর পক্ষে থাইবো, ঠিক না বেঠিক? কিয়র সভাপতি, এদের সভাপতি, মসজিদ চলিবো দে ইমামর হতা। ঠিক না? আরো জোরে হন। গোসা লার না, না? তা কিক্কা ন যায়, ইক্কা তাই যাবে। হতা বাড়ি যার গই দিয়ে। সালাতুন ইয়া। ইমাম হোসেন হদে ইবা, ইমাম হোসেন বলে আতর মাঝে রক্ত লেমের গিয়ে দে। হদিন আর ফেরত ন অই। ইমাম হোসেনরে তুই কেনে চিনিবি? ইমাম হোসেন ইবা হন্নে হইত্তার, জোরে হন না, সুবহানাল্লাহ। ওই উড়ে দিগিলে, কেনে ইদে রক্ত? হ্যাঁ? কি? মারে, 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 চাবো। হ্যাঁ? কি হামজা দে? জোয়ান ফোয়াগান ওরা 2 ঘন্টা মুতানি বন্ধ গরি নিয়ারস। 2 ঘন্টা মুতানি বন্ধ ন গরি নিলে বউর হাবি কেঙ্গরি গরে তোর। তুই তো ইসু কে যাস গিয়ে তুই। যুন 2-3 ঘন্টা মুত বন্ধ গরি নিয়ারে, ইতে তো ন আসো গিয়ে ওরে। খবরদার। 3 ঘন্টা সিনেমা হলর ছবি কেনে চস? এত তো ন ধরে। আর এত দিয়ে মোবাইলে কেনে, না, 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 ফেসবুক শরীফ চালাইতে না, এত তো ন ধরে। ইমানর দুর্বলতা আইস্যে দে। কি দুর্বলতা আইস্যে দে? আঁর নবীর সাহাবী অলে, রসুলে যেত্তে বলে ওয়াজ গইত্তো, ইমাম হোসেন যেত্তে হতা হইতো, কোরআন হাদিসর হতা, সাহাবী অলর হতা হইতো, সাহাবী অল বলে গরি তিন সাহাবী। সুবহানাল্লাহ হন। হাদিসত আছে মুসলমান। একদিন রসুলে ফজরর নামাজ ফড়ি বলে মিম্বরত উঠি ওয়াজ শুরু গইজ্জে। কি গইজ্জে দে? ওয়াজ গইত্তে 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 ফজরর নামাজর ফরত্তুন জোহরর আজান দিয়ে, কিয়র আজান? আরো জোরে হন। রসুল বলে মিম্বরত্তুন নামি, সাহাবী অল নামাজ ফড়ো, আবার জোহরর নামাজ আদায় গরি আবার মিম্বরত উঠি ওয়াজ আরম্ভ গইজ্জে। গইত্তে গইত্তে আসরর আজান দি, আসরর নামাজ যেত্তে দি আজান দি, মিম্বরত্তুন নামি রসুল আসরর নামাজ ফইজ্জে, নামাজ ফড়ি আবার মিম্বরত বসি, ওয়াজ গইত্তে গইত্তে মগরিবর আজান দি, মিম্বরত্তুন নামি নবী মগরিবর নামাজ ফইজ্জে, আবার মিম্বরত উঠি ওয়াজ আরম্ভ গইজ্জে, গইত্তে গইত্তে এশারর আজান দি, মিম্বরত্তুন নামি এশারর নামাজ ফইজ্জে, আবার মিম্বরত উঠি ওয়াজ আরম্ভ গইজ্জে, গইত্তে গইত্তে ফজরর আজান দিয়ে, ডঁর গরি হন সুবহান। 24 ঘন্টা বাদে আঁর নবী বলে সাহাবী অলরে ডাক মারি হদ্দে, সাহাবী অল, তোঁয়ারা এক্কানা ঘরত যও না, বাড়িত যও না, বিবি অল কেন আছে এক্কানা খবর লইছো, হারো ঘরত হানা ফিনা নাই, ঘরর নিজে চুলা জ্বলের না, ঝি অল ভালা আছে না, এক্কানা খবর লইছো না, এক্কানা ঘরত যও না। সাহাবী বলে দুয়ো তিন্নো থিয়াইয়েরে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ফিদাকা ইয়া রাসূলুল্লাহ, আবি ওয়া উম্মি, ও রসুল, আঁরার মা বাবা অনে রসুলর কদমত কোরবান, আঁরা ঘরত ন যাইয়ুম, ঘরত্তুন আইস্যি দে ইয়েন্দি মারা যাইয়ুম দে, আঁরা বাড়ি ঘরর খবর কিল্লাই লইতাম, বাড়ি ঘরর ভিতরে তো আল্লাহ এবং রসুল।